線路輝華剩翻兩隻，幸運天賜搞掂埋，最後入閘馬神好運，全部馬不準備妥當。五場賽事四班千四，大熱係九，王旗巨英。黄旗已经举起咗啊！随时起步嘅，哦，你一开闸嘅时候啦，咁啊前面快闸嘅马咧，见到中外档有八卦啦、自来金啦，中间咧仲有翡翠凤凰，出边咧黄衫嗰只就有型有福啊，橙衫咧咁啊走咗入嚟前列嘅位置，仲有只幸运天赐啦，出边六三线路辉华内栏位置啦，咁啊先见到有呢只马神好运啦，中间太阳拍档白衫走翻上啲，咁啊再见到马冧中间就标志科学啊，咁啊黄蓝直间衫嘅，后啲嘅马啦有猿人，大约尾五红衫出边嘅，尾四战鹰啊，尾三红衫咧咁啊出闸。五塊嘅騰飛塔啦，後面兩隻仲德威同埋一隻安保嚟噶，咁啊轉緊彎嘅時候啦，前面八卦就放咗出嚟跑噶啦，翡翠鳳凰就跟住呢個大約第二位啦，響內欄嘅位置嘅，第三咧仲有呢只線路輝華，出面有型有福啊，中間第五位就自來金啦，內欄橙衫咧，咁啊仲有幸運天賜啊，要攞出去噶啦，白衫黃帽就太陽拍檔啊，跟住佢後面仲有猿人啦，仲德威啊掟到最出啊，馬林中間穩位仲有標誌科學啊，鬥到嚟最後三百零米啦。前面透出嘅马仲系八卦，咁啊见到追上嚟嘅马翡翠凤凰上少少，外边冲嘅马劲，有型有福，中间黑鼻箍自来金，外边太阳拍档大外档有缘人上紧嚟，最后一百米到啦，出边一对太阳拍档斗紧出边位置，即有缘人，再见到埋边啊八卦同埋标志科学接近终点，外边冚上嚟赢啊，有缘人啊！太陽拍檔就跑第二，咁至於第三名嘅馬咧，標誌科學臨門咧就將只八卦應該係趕過咗啊，咁結果中外檔嘅馬冚又好啲，咁有緣人跑千四都係追啊，結果外邊冚曬，太陽拍檔就跑第二，標誌科學應該係第三，第四名係八卦。三支头关又系头先个三个骑师咯，次序都一样啊。巴道啊，五号嘅有缘人咧，再赢多一场啦。第二名就九号太阳拍档啦，莫雷拉。标志科学咧，潘顿追翻第三，第四系二号嘅八卦潘明辉。冇错，大热咧补翻住个第三啊。咁三支头关啊比较正路啊，估唔到外面冲得几好啊。预计派彩先跑第一名咧，五号有缘人到赢六十二个半位置派二十一个半系第二名，九号太阳拍档位置派十五个半跑第三名，四号标志科学啦位置派十七蚊跑第四名喺二号嘅八卦，连赢五搭九派九十九个半，二重彩五号九号顺序派二百四十九蚊，三重彩五号九号四号顺序派九百零七蚊，单 T 四号五号九号派一百三十七蚊。位置 Q 五搭九派四十一个半，四搭五派六十蚊，四搭九派三十四蚊。时间一分二十二秒九八啊，都系偏慢啦。整个孖先，八度啊，留住冲。
都唔使慳啊，全程啊外跌。哇！咁同人拍檔都係一路都五走外搭。好彩前面有啲遮擋。最紧要肯忍嘅啫。嗯。太阳拍档临尾落到三倍嘅啫，都好犀利啊！啲飞，不过莫雷拉今日仲未赢喎，咪继续追咯。唉，系啊，咪继续追，潘顿都未赢，咁追得。三个月派彩啦，胜出最后 A 二隔夜半热门派17.5。但系唞唞先啊，第六场大家都冇坐骑。巴道继续都有噶，下一场自然力量啊！四连环预计派彩啦，二号、四号、五号、九号派1090元。四重彩嘅预计派彩，五号、九号、四号、二号顺序派17211元。问睇下第三名张相啦，见到四号标志科学潘顿啊，追翻我第三。好，睇翻巡逻影片，咁啊出闸最快系八卦啦，始终跑开短途速度啦，咁啊所以你见到都唔使好大力拱啦，都已经放咗出嚟先嘅。咁啊隔篱嗰只自来金啦，咁啊都慢慢跟随埋嘅。咁啊中间嘅翡翠凤凰都积极上前嘅，咁啊贴来栏黄金包双位就幸运天赐。咁啊再数落去先，有人有福个炸啦。咁啊呢场播出都正常嘅。咁啊头嗰两段就都同标准差唔多嘅，第三只慢啲啲。咁啊拉文嚟计咧就同标准时间相约嘅。咁啊中等步速赛事，咩有人有福咧就蚀唔到啦，依家就俾人顶咗三别望空噶。咁啊前面啊八卦，依度先慢慢塞埋栏咯，佢又唔系话好心急咁样抢埋嚟啊。咁啊翡翠凤凰就压住黄金包双位都正晒嘅。咁啊头马呢边咧，依家就喺第三浸，咁啊尾五啊，马莫雷咧就喺前面嗰只。咪两只都大致冇乜跑错嘅，咁都算忍得唔错啦。莫莫雷拉嘅惯例出弯都系走定啲先啦，呢样嘢都睇法都改唔到噶啦，都惯咗手势噶啦已经。咪你睇下巴岛定一定啊，入到直路兜出嚟望空先整，先开始喐手。咪几时都系持法力定嗰个好啲噶啦，你始终啲马摆正攞正平衡先去喐手咧，永远都冲得最劲嘅。结果咧佢又冲落去。过晒闸马啦，入边啲腾飞塔冇乜骑几步嘅。佢直路初段就稳位唔顺咯，到你落到位嗰时候，你出边都冚过晒。系咯，一路咁塞塞塞塞到个终点。翡翠凤凰嗰个位啊，真系冇乜走势。不讲完不赖派彩作实啊，第五场。位置 Q 派彩五搭九派41.5，四搭五派60元啦，四搭九派34元。三解派彩胜出咗 A 二格夜半，而满系17.5。二重彩五号、九号派249元，四连环二号、四号、五号、九号派1090元，四重彩五号、九号、四号、二号顺序派17211元，孖宝啦头关五尾关九派342.5，头关九尾关九派50元。第一号孖 T 头关249啦，尾关459派1768元，正路赛果。第五场分段时间，头段13秒47，第二段21秒5，第三段23秒52，末段都几慢，24秒49，完成时间1分22秒98，慢过标准时间1秒2左右啦。